คาเฟ่อยู่ในป่าในดงปานใดก็พากันบุกป่าฝ่าดงเข้ามา ป้ายรถเมล์ก็พามาบ่ฮอดจอดบ่ถึง พากันย่างบืนตีนเขามาจักหน่อย ก็มาเห็นร้านคาเฟ่ คาเฟ่ร้านกาแฟในเกาหลีก็หลายหลาย คาเฟ่อันนี้อยู่ซงโด คนเกาหลีเขาเจ้าพากันประดับประดา สรรหาเอาต้นไม้หลอดไฟดอกไม้มาประดับตะมุตะมิ เชิญชวนให้คนหลั่งไหลเข้ามากินกาแฟ ขนมปัง หรือว่าสิเป็นเค้ก ราคาก็สิค่อนข้างแอบแพงจักหน่อย แพงกว่าร้านคาเฟ่กาแฟธรรมดา เพราะว่าคาเฟ่ตัวนี้เขาเจ้าประดับประดาอย่างงาม มานั่งกินชมวิวทิวทัศน์ มานั่งกินเอาบรรยากาศ นั่งเบิ่งดอกไม้หุบไปหุบมา เบิ่งไปเบิ่งมาก็เพลินหูเพลินตา สีสันดอกไม้ก็หลากหลาย นั่งจิบกาแฟกินขนมปัง คนก็มาหลายหลาย หลายคักหลายแน่ คาเฟ่ตรงนี้ มีน้ำพุทั่งขึ้นมาเย็นโซยโซย ต้นไม้ก็หลาย บรรยากาศก็เย็นลมชมชื่น เหลียวเบิ่งไปทางใดก็งามคักงามแน่ โต๊ะนั่งก็หลายหลาย มีอยู่ทุกหม่องทุกมุม ให้ได้เห็นมุมทุกซอก ทุกหลืบของคาเฟ่ ขนาดมาวันธรรมดา คนก็ยังหลาย ย่างสวนกันไปกันมา ถ้าเป็นวันหยุดบ่อยากจะพากย์ คนแฮ่งสิหลายคัก ก็เลยได้เลือกมาคาเฟ่วันธรรมดา ขนมปังกับเค้กก็มีให้เลือกหลากหลาย กาแฟก็เช่นเดียวกัน มีให้เลือกรสชาติ หรือว่าสิเป็นน้ำผลไม้ต่างๆ สั่งกาแฟซื้อขนมปังเรียบร้อย ก็พากันมานั่งจิบกาแฟเบาๆ ปาดขนมปังกินนำ นั่งเม้ามอยหอยสังข์ จิบกาแฟเบิ่งบรรยากาศฟินฟิน ฟินไปฟินมาจนลืมเวลาเมือฮับลิงน้อย ไปไสมาไสก็ได้ฟ้าวเมือ อันยอง